ទិវានេះយើងចាត់ទុកថាជាទិវាកាន់ទុករបស់ជាតិខ្មែរតែម្ដងមិនសំដៅទៅលើខ្មែរក្រោមទេព្រោះទឹកដីខាងកម្ពុជាក្រោមវាជាទឹកដីរបស់ខ្មែរហើយជាអតីតទឹកដីរបស់ប្រជាជនជាតិកម្ពុជានៅទីនោះជាប្រជាខ្មែរនៅនេះក៏ជាប្រជាខ្មែរទឹកដីវាតែមួយតែតែជាអកុសលដោយសារបារាំងវាកាត់មកចំណាយនឹងយកទៅឲ្យយូននឹងទៅវាទៅជាកាត់ផ្ដាច់របៀបថាយើងខ្មែរលើខ្មែរក្រោមឯងតាមពិតមិនមានចឹងទេហើយការជឿចាប់មិនមែនចំពោះតែខ្មែរក្រោមទេខ្មែរនៅទីណាក៏ដោយខ្មែរនៅកម្ពុជានេះក៏ដោយក៏ជឿចាប់ដែរក៏សម្ដែងសំណោះដែរចំពោះទឹកដីរបស់យើងរបស់ខ្មែរនោះនេះគឺជាការលើកឡើងរបស់លោកថច្សិថាប្រធានសហគមន៍ខ្មែរកម្ពុជាក្រោមជុំវិញកម្មវិធីប្រពខូបលើកទី66នៃការបាត់បង់ទឹកដីខ្មែរកម្ពុជាក្រោមនៅព្រឹកថ្ងៃទី4ខែមិថុនានេះកម្មវិធីដែលដំងឡើយគ្រោងនឹងរៀបចំធ្វើឡើងនៅទីលានប្រជាធិបតេយ្យប៉ុន្តែបានបង្វែរទៅធ្វើនៅក្នុងវត្តពុទ្ធិយារាមត្រោយខាងកើតទល់មុខព្រះបរមរាជវាំងវិញដោយសារតែអាជ្ញាធរក្រុងភ្នំពេញមិនបានអនុញ្ញាតលោកថច្សិថាគោលបំណងធំបំផុតរបស់យើងគឺដើម្បីយើងរំលឹកដល់ថ្ងៃដែលអាណានិគមបារាំងបានកាត់ទេទឹកដីខ្មែរទៅឲ្យយួនទាំងអយុធធរដោយមិនបានសួរម្ចាស់ទឹកម្ចាស់ដីក៏ដូចជាថ្នាក់ដឹកនាំនៃប្រទេសកម្ពុជាជាពិសេសប្រមហាក្សត្រខ្មែរដើម្បីឲ្យយើងទាំងអស់គ្នាបានចងចាំនៃទិវាប្រជាប្រវត្តិសាស្ត្រដ៏ជឿចាប់នេះហើយទី2យើងនឹងសម្ដែងនៅភារកិច្ចចំពោះព្រះវិញ្ញាណក្ខន្ធព្រះវីរសមណៈវីរបុរសវីរប្រមាថសាននិងវីរយុទ្ធជនវីរយុទ្ធនារីដែលបានតស៊ូពលិជីវិតនៅក្នុងឧបហេតុការពារពុទ្ធសាសនាជាតិនិងព្រះពុទ្ធសាសនារបស់យើងយល់ថាមានតែព្រះពុទ្ធសាសនាទៅហើយដែលជាស្ពាននាំនូវកុសលផលបុណ្យជូនទៅលោកទាំងអស់នោះដែលខំតស៊ូក្នុងឧបហេតុជាតិមាតុភូមិហើយដែលយើងបានរក្សានៅគុណទំនៀមទម្លាប់ពុទ្ធធម៌ដល់សពថ្ងៃក៏ដោយសារការបលិកម្មរបស់វីរបុរសរបស់យើងទាំងអស់នោះដែរដូច្នេះហើយយើងក្នុងគោលបំណងរបស់យើងមានពីនេះឯងដើម្បីឲ្យចងចាំដល់កុំឲ្យប្រវត្តិសាស្ត្រដែលវិលមកជាន់ខ្មែរទៀតបាទថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ថ្ងៃទី4មិថុនាឆ្នាំ2015គឺជាខួប66ឆ្នាំដែលបារាំងបានកាត់ទឹកដីខ្មែរកម្ពុជាក្រោមទៅឲ្យអាញាធរវៀតណាមគ្រប់គ្រងពលរដ្ឋខ្មែរកម្ពុជាក្រោមដែលរត់មកគ្រោះឆ្ងាយពីទឹកដីកូសាំងស៊ីននេះតែងតែនឹកឃើញជានិច្ចទៅដល់ទឹកដីកំណើតរបស់ខ្លួននិងបានរំលឹកពីការឈឺចាប់ក្រោមការរស់នៅដោយគៀបសង្កត់របស់អាញាធរវៀតណាមការប្រពខួបនៅឆ្នាំនេះអាចជាឆ្នាំពិសេសក៏ថាបានព្រោះមួយឆ្នាំក្រោយពីការស្វែងរកឯកសារស្ដីពីទឹកដីខ្មែរកម្ពុជាក្រោមរួមទាំងការដើរចុះថ្នល់ធ្វើបាតកម្មប្រឆាំងនឹងមន្ត្រីស្ថានទូតវៀតណាមលោកត្រឹងវ៉ាន់ថុងដែលបានអះអាងថាទឹកដីខ្មែរកម្ពុជាក្រោមជារបស់វៀតណាមជាយូរមកហើយនោះនឹងត្រូវបានដាក់បង្ហាញដល់អ្នកចូលរួមក្រៅតែពីការធ្វើបុណ្យរាប់បាតប្រសង់ចំនួន1949អង្គនិងការរំលឹកវិញ្ញាណក្ខន្ធដល់បុព្វបុរសខ្មែរកម្ពុជាក្រោមក្រោមការចូលរួមពីព្រះរាជតំណាងរបស់ព្រះមហាក្សត្រនោះលោកថច្សិថាក្រំតែជាអត្ថបទឯកសារបង្ហាញដូចជាផែនទីដូចជាលិខិតបរិយាសាប្រកូណាអង្ឌួងដូចជាបរិយាសាប្រកូណារំសេនុជាដើមរបស់លោកសឹងផែនជាមួយប្រកូណាអីចឹងអានឹងគឺថាយើងតាំងខ្លះខ្លះតែប៉ុណ្ណឹងការប្រពខូបនៃការបាត់បង់ទឹកដីខ្មែរកម្ពុជាក្រោមត្រូវបានរៀបចំឡើងតាំងពីឆ្នាំ2000មកដោយមានអង្គការសមាគមនិងសហគមន៍ខ្មែរកម្ពុជាក្រោមចំនួន17នៅកម្ពុជាបានចូលរួមជាហោហែប៉ុន្តែ5ឆ្នាំក្រោយមកការប្រពខូបនេះបានចែកជាពីរក្រុមក្រុមមួយដឹកនាំដោយលោកថច្សិថាប្រធានសហគមន៍ខ្មែរកម្ពុជាក្រោមបច្ចុប្បន្នដែលមាននិន្នាការគ្រប់គ្រងគណៈបក្សសមរាសីនិងក្រោយមកគឺគណៈបក្សសង្គ្រោះជាតិដែលកំពុងតែប្រពៃពិធីនៅព្រឹកនេះចំណែកឯក្រុមមួយទៀតដឹកនាំដោយលោកកឹមវ៉ាន់ឆេងប្រធានគណៈកម្មាធិការសម្របសម្រួលខ្មែរកម្ពុជាក្រោមដែលមាននិន្នាការគ្រប់គ្រងគណៈបកកណ្ដាលអំណាចដែលនឹងក៏ប្រារព្ធពិធីដូចគ្នានេះនៅថ្ងៃទី7ខែមិថុនាខាងមុខចាប់តាំងពីឆ្នាំ2005មកក្រុមទាំងពីរនេះមិនដែលទេក្នុងការរៀបចំប្រារព្ធខួបនេះជាមួយគ្នាបើទោះបីជាការប្រារព្ធខួបនេះធ្វើឡើងក្នុងគោលដៅតែមួយក៏ដោយលោកកឹមវ៉ាន់ឆេងមានមូលហេតុបងគឺធំនោះគឺដោយសារតាមពី2007 2008នឹងក្រោយពេលដែលរៀបចំពិធីបុណ្យរាប់បាតរួចស្រេចហើយនឹងក៏លោកខេត្តឆាននឹងម្ដាយគាត់ស្លាប់គាត់មានបានធ្វើដំណើរទៅចូលរួមពិធីសពម្ដាយរបស់គាត់នៅកម្ពុជាក្រមនឹងហើយនៅកាត់ទៅបានវៀតណាមនឹងជួយគាត់ទៅនិយាយហើយរហូតបានទទួលថាវិការជាច្រើនដែលជាធ្វើឲ្យគណៈកម្មការយើងខ្ញុំនឹង
ลูกท่านสิทธาเพียงมันจีจับอารมณ์เต๋อปีพรุ่งกวดใจเดิมคันในชนามนั้นรอชนามแต่เคียงตาส้มตะไลนะก็ส้มตะไลนะในชนามนี้ก็ส้มเนื้อเยื่อตาเบอร์ตีลินเจียตะไต่ก็กระตาส้มตะไลนเจียตะไต่ดำใบเจี๊ยกไล่รอยตาปีปลาลอยอัญญาทอนั้นมันอัญญาตะยืนลูกก็มันเชิงนี่ต้องเอาเรื่องประวัติศาสตร์เรื่องเอกสารไอ้เรื่องลูกท่านสิทธาก็อ่างกันเฟ้อไอ้ชาโกงไปการเกี่ยวกับกันเฟ้อกับเรื่องเสียไป คนแต่งงานต่อสายทางลูกท่านจะทานก็มันผ่านสหการจะเรียนการทำงานร้อยด้วยจิตใจคือเรียนบ้างว่าเยอะสหกรณ์ในการที่ร้องโน้ตที่ทุกโลกแบบนี้ลูกท่านจะไปก็ผู้กับเลยเนี่ยคิดถึงเชื่อเชื่อไม่จัดมันสหการได้ครับการจัดการสหกรณ์สหกรณ์โตได้ปัจจุบันเราอยู่จนมันอาจจะรวมบ้างลูกกลางนะลูกท่านจะทานแปรรูปเรียบร้อยเรียนสุดเรียบร้อยอ่ะอาสมุทรจิตแปรอาชีพตัวเชี่ยอันนี้ผมยังรวมอยู่รวมอ่ะ ลูกท่านสิทธากระผมชนะต่างอ๋อคือยมมันได้ในยีไอต่างอ๋อร้อนแต่ยังจังทุนอะไรนะก็ตัดปีตัวอะไรหนึ่งดำไม่จีไล่มวยเท้าส้มปีต่างปีเนี่ยมันไอ้ช่วยไอ้ปานได้ในชนะนั่งเรือตีเลียนเกียร์ตัดตายไอ้จังมุกว่าประตูเมนจังอันนี้เท้าเมียนองกาสมาคมสำรองรู้ในมวยเตี้ยมันไอ้เธอปานได้ไอ้ยังเธอเธอกับไล่เสียงไอ้จังไอ้จังคือยมโยธานี่กรอนตะเกียร์การรมคันมวยขนมกาบผมเปล่าโน่นอยู่ไปหรือว่ายุน มวยสำหรับพอประโยชน์ต่อครูนี่มันไม่ต้องไปพอประโยชน์จิตในขมายยิงได้ไหมจงเว้นกรณีนี้ลูกสตูดิโอเป็นดัดพลายวิจิตรสารนโยบายบานเลือกลางปีมูลหายปีจมบ้องได้น้อมจะดอพิบมันจะสำรองหนึ่งเนี่ยลูกสตูดิโอพิบมีแต่เพียงปีสำคัญที่มวยจะจำเป็นต้องพิบบังหายหมดหมดเพราะว่าเนี่ยการคอมมิวนิสต์เพียบต่อเนื่องหายในจังต่อหายคือท่า มุ้ยมีอัติโปรเจียนมุ้ยคือมีอัติโปรเจียนแต่ไปแกะที่สำรับรอมระบบเนี่ยอยู่ไปนั่งแกะที่สำรับมันจะเช่าฉันวิจิตรเทียมอยู่ใบกลางเทียนไอ้ใดรวมระคูลูกสักตุ้ยบันทันแต่ชุมัดที่ตียืนความพอแนวไปรวมระคูลคลายการเชื่อเราเน้นโดยชาติยืนเคยท่าหักลูกจึงเลี้ยนมันเหลือการจิตมองเราเยอะให้เอาไว้แต่จิตรวมระคูลนั่งบานในฉากดักเตือนเอาขมายท่าเอาไว้แต่จิตรวมวัตถุสักการเมืองลายหายกูนะแต่ขมายจองจำ ไอ้ตู้ของเราเนี่ยอยู่บ้านมึงขมายเราได้ยึดตาตาสำโลกแบบนั้นนั่งแต่เชื่อรวมระคูปแต่การคบนี่นั่นคือสุดจะเป็นอยู่บ้านกลางเชียงบ่าลูกก็มันเชิงคุณพามาซึ่งเชื่อสหกรณ์ลูกไทยชาดักน้องเราลูกไทยชาก็เตรียมไอ้ยาปอดมวยไปเชื่อซาเอาไว้หลวงพ่อที่จุดรู้เออนั่งประวัติศาสตร์บอกในการเชื่อรวมมือในการกายเยอะเชื่อในการกายเยอะเชื่อในจูดูบ่ลูกท่านสิทธา เดี๋ยวมันดังเด็กเพราะคือเราสมให้กินมาได้เพื่อได้ปัญญาอันยาทอยไตเดียร์ยนต์และนั่งหลอดเพื่อมาได้ทั้งเพื่อพอนั่งมาเยี่ยงทุกบกัดเพื่อยังมีไอ้กันท่าจะเพื่อเต๋อยังมีไอ้จะออกอาสาตัวต้องออกอะไรนะกันหน่อยกลุ่มท่าไรจะองค์การสมาคมครัวซามวยเจ้ามวยน้องกามวยดำไปยังเพื่อรุมลึกดอกไงนั่งก็ยัง ความต่อได้มันแต่ตัวจะวิ่งกรอนแต่ก็สมแต่ไม่ตัดตัวบางอาจจะไล่รัฐบาลอาญาทอมันอาญาตะยืงให้ก็โดนดิสกินดูเตี้ยนั่งลูกล้องหนีมังเนี่ยนอมปีสลากล้องผมเป็นผู้สมพรบอาญาทอมดิสกินจุดเป็นยืนสมสื่อการสมรักหรือโชว์ตัวเลือกโอกาสที่ระเกะกระตาประกันระบอกรุ่นแต่เชียร์รัฐบาลได้กรุบกรองรัฐบาลสลากล้องเชียร์ จึงได้ยิบสมกัดกู้ในตัวของเธอโดยปัญหาสำเร็จจบสนับสนุนโดยเบียร์โดยสังคมนั้นปัญหารัฐบาลหรือใช้ยิบสมบัติการกัดกู้ที่เรื่องปัญหาคณะปัญญาวัยหน้ากรมนาเด็กกรมมินนิการประช่างกรมนามินนิการสอบยิบสมบัติการกัดกู้โยดูในมาปัญหาที่ตัวสมัยจะค้างคณะปัญญากรุ๊ปชีคณะปัญญาช่างหรือคณะปัญญาชีจุดในจิตคณะการทำร้ายก็ยิบสมทุกการสาการนี่ต่อลูกท่านสิทธา การรอชนะก็มีเธอไอ้ดีตามดาราสาวพอมีนเมื่อมีเธอไอ้ตีไอ้มากดเธอระเบียบหลักคณะมากดคือสี่พักคณิกรกันหมายเธอจะไปทีกุนงการูปรุมลึกคู่ไปหรือมวยก็เธอบอลตือก็ซอยจุนยินนักขันต่อสู้ขมายยิงกระดองกาการเปียบปุษะตึกได้วัปปะทอซอซะไอ้เกิดมีนเดบ้า จมูกนังกาขมายจำนวนนี้ขนมการิบจ้อมกาปรุภูมในกาบัดบ้องตึกใดขมายกัมพูชีกล้ามระบอบสหกุ้งขมายกัมพูชีกล้ามจีปีกรมแบบนี้ตระบาลกีจอดชี้สมุทรหาผิดไปบัดนี้นังมันจ้อสำรองในขมายกัมพูชีกล้ามในห้อยได้เพื่อไอ้บัดบ้องตึกใด